އައްސަލާމު ޢަލައިކުމް ހުރިހާ ކުދިން. ކޮއްކޮމެންގެ ޓެލެކުލާހަށް މަރުޙަބާ. މިއަދުގެ ފިލާވަޅާއެކީ މި ބައްދަލުކޮށްލީ އިހަންދޫ ސްކޫލުން ޝިޔާރާ އާންޓީ. ކިހިނެއްތަ އާންޓީގެ ލޯބި ލޯބި ކުދިންކޮޅުގެ ހާލު؟ ރަނގަޅުތަ؟ އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލު ހަމަ ވަރަށް ރަނގަޅު. ކޮން ކުދިންނެއް ސައިބޯނި ލައިގެން ގިނަ ގިނައިން އަތް ދޮންނަނީ؟ އަތްމައްޗަށް ނަގަބަ އާންޓީ ބަލާލަން. އާ، އެބަ ފެނޭ. ވަރަށް ގިނަ ކުދިން އަތް ދޮންނަ ދޯ؟ ހާދަ ރަނގަޅޭ ތިޔަ ކުދިން. ފިލާވަޅު ފެށުމުގެ ކުރިން ހިނގާ މިއަދުވެސް އާންޓީއާއެކު ކިޔެވުން ފެށުމުގެ ކުރިން ކިޔާ ދުޢާ ކިޔާލަން. ކިޔާބަ ހުރިހާ ކުދިންވެސް އާންޓީއާއެކު. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ؟ ހުރިހާ ކުދިން ތައްޔާރުތަ މިއަދުގެ ފިލާވަޅަށް؟ މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ހިނގާ އިއްޔެގެ ފިލާވަޅު ނިންމާލުމުން ކިޔާލި ރީސައިކަލްއާ ގުޅޭ ލަވަ ކިޔާލަން. ހުރިހާ ކުދިން އާންޓީއާއެކު ލަވަ ކިޔާލައްޗޭ އިނގޭ. ހިނގާ މި ފަށަނީ. ކުނިބުނީގަ ހިމެނިވާހާ ގިނަ ތަކެތި ބޭނުންކުރޭ. ދަގަނޑު ކަރުދާސް ފޮށި ދަޅާ ފުޅި ނޫކަމާ ބޭނުންކުރޭ. ރީތިވާ ސެޓް ޗާލު ކާރެއް ކުޑަ ޕިގީ ބޭންކެއް ހަދާ. އޭގެ ބޭނުން ކުރެވިދާނެ ކޮއްކޮމެންނޭ ވިސްނަމާ. ދިރިއުޅޭ ތަން ދިރިއުޅޭ ރަށް މުޅި މި މާހައުލު ސާފުކޮށް ބޭއްވިދާނެ ކޮއްކޮމެންނޭ ކުނިބުނިން ބޭނުންކުރޭ. އައްޗާ، ހުރިހާ ކުދިންވެސް ވަރަށް ރީއްޗަށް ލަވަ ކިޔާލައިފި. ކުދިން ނިކަން އާންޓީ ބުނެދީބަލަ، އުކާލެވޭ ހުރިހާ އެއްޗެއް ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ވަރަށް ރަނގަޅު. އުކާލެވޭ ހުރިހާ އެއްޗެއް ރީސައިކަލްއެއް ނުކުރެވޭނެ ދޯ؟ ކުދިން، ހިނގާބަލަ އާންޓީއަށް އެހީވެދޭން. ރީސައިކަލް ކުރެވޭ އެއްޗިއްސާ، ރީސައިކަލް ނުކުރެވޭ އެއްޗެއް ވަކިކޮށްދޭން. ހުސް ދަޅެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ވަރަށް ރަނގަޅު. ރީސައިކަލް ކުރެވޭނެ ދޯ؟ މީގެން ކޯއްޗެއް ހެދޭނީ؟ ހާދަ މޮޅޭ. ފަންސުރު ޖަހާ އެއްޗެއް ހެދިދާނެ. އެހެމަ މީތި ލާނީ ރީސައިކަލް ކުރެވޭ ތަކެތި ފޮށިގަނޑަށް. ބާ ފޮތެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ކުރެވޭނެ ދޯ؟ ޕްލާސްޓިކް ފުޅިއެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ކުރެވޭނެ ދޯ؟ މީގެން ކޯއްޗެއް ހެދޭނީ؟ ވަރަށް މޮޅު. ގަސް އިންދިދާނެ. ނެޕީއެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ ހާދަ މޮޅޭ. ނުކުރެވޭނެ ދޯ؟ އެހެންވީމަ މީތި ލާނީ ރީސައިކަލް ނުކުރެވޭ ތަކެތި ފޮށިގަނޑަށް. ޕްލާސްޓިކް ކޮތަޅެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ކުރެވޭނެ. މީގެ މަލެއް ހެދިދާނެ. ބޭސް މަލަންކޮޅެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ ނުކުރެވޭނެ ދޯ؟ ވަރަށް ރަނގަޅު. އިންޖެކްޝަނެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ ހާދަ މޮޅޭ. ނުކުރެވޭނެ ދޯ؟ ބޮނޑިކޮށްފައި ކަރުދާސްކޮޅެއް. މީތި ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ކުރެވޭނެ ދޯ؟ މީގެން ކީއް ކުރެވޭނީ؟ ފެންކުލަ ތައްގަނޑު ޖެހިދާނެ ދޯ؟ ކުދިން، ބުނެދީބަލަ ރީސައިކަލް ނުކުރެވޭ އެއްޗެއްގެ ނަން. އާ، އާންޓީއަށް އަޑު އިވިއްޖެ ކުއްޖަކު ބުނި އަޑު، ބޭނުންކޮށްފަ ހުންނަ ބޭސް މަލަން، އިންޖެކްޝަން ފަދަ ތަކެތިވެސް ރީސައިކަލް ނުކުރެވޭނެ. ތިޔަބުނީ ހަމަ ރަނގަޅަށް. މިހާރު ތިޔަ ކުދިންނަށް އެނގިއްޖެދޯ އުކާލެވޭ ހުރިހާ އެއްޗެއް ރީސައިކަލް ނުކުރެވޭނެކަން؟ ކޮބާ ހުރިހާ ކުދިން؟ އަނެއްކާވެސް ހިނގާބަލަ ފަހުމާ އާންޓީއާއެކު ލަވައެއް ކިޔާލަން. އާންޓީއާއެކު މި ލަވަ ކިޔޭތޯ މަސައްކަތް ކޮށްލައްޗޭ އިނގޭ. މަންމަ މާމަ މޫނު މީމަކުން ފެށޭ އިނގޭ. މެހި މަދިރި މަސް މަކުނު ވެސް ފެށޭ އިނގޭ. މީރު މޮޅި މޯޅި މާ ދަސްކުރޭ އިނގޭ. ކޮއްކޮމެން މާ މޮޅޭ މީމު ކިޔާލަމާ. މަންމަ މާމަ މޫނު މީމަކުން ފެށޭ އިނގޭ. މެހި މަދިރި މަސް މަކުނު ވެސް ފެށޭ އިނގޭ. މީރު މޮޅި މޯޅި މާ ދަސްކުރޭ އިނގޭ. ކޮއްކޮމެން މާ މޮޅޭ މީމު ކިޔާލަމާ. ކުދިން، އާންޓީއާއެކު ލަވަ ކިޔާލިން ދޯ؟ ވަރަށް ރަނގަޅު. ދެން ނިކަން ބުނެދީބަލަ، އާންޓީއަށް ލަވައިގަ ހިމެނުނު ބަހެއް. އާ، ވަރަށް ރަނގަޅު. މަންމަ، މާމަ، މޫނު، މެހި، މަދިރި، މަސް، މަކުނު، މީރު، މޮޅި، މޯޅި، މާ. މި ބަސްތައް ދޯ؟ ތިޔަ ކުދިން ބުނެދީބަލަ، މީ ކޮން އަކުރަކުން ފެށޭ ބަސްތަކެއްކަން؟ އާ، ޗާ. ހުރިހާ ކުދިން އެއްކޮށް ބުނެލި އަޑު އިވިއްޖެ. މީމު އަކުރެއް. ހާދަ މޮޅޭ. ދެން މިއަދު މިއުޅެނީ މީމު ކިޔަވާލަން. ތިޔަ ކުދިންނަށް އެނގޭތަ މީމު ލިޔަން؟ ހިނގާ ދޯ އަންނު އާންޓީއާއެކު މީމު ލިޔަން ދަސްކޮށްލަން. ހުރިހާ ކުދިން އާންޓީއާއެކު މުށިގަނޑުމަތީގަ ނޫނީ ވައިގެ ތެރޭގަ އަކުރު އަޅާލައްޗޭ އިނގޭ. މީމު ލިޔަން ފަށާނީ މިގޮތަށް، ތެދަށް އަޅާފަ، ކުދުކޮށްލާފަ، ތިރިއަށް ހާއެއް. ތެދަށް އަޅާފަ، ކުދުކޮށްލާފަ، ތިރިއަށް ހާއެއް. ކޮބާ ތިޔަ ކުދިންނަށް އެނގިއްޖެތަ މީމު ލިޔެލަން؟ އަވަހަށް ކައިރީގައި މީހެއްގެ ބުރަކަށީގަ އިނގިލިން މީމު އަޅާލަން. ހުރިހާ ކުދިންނަށް މީމު ލިޔެވިއްޖެ ދޯ؟ ވަރަށް މޮޅު. ކޮން އަކުރެއްތަ މިއަދު މި ކުދިން ދަސްކޮށްލަނީ؟ އާ، މީމު ދޯ؟ ކުދިން، އާންޓީ 10އަކާ ހަމަޔަށް ގުނާންވާއިރަށް ގޭތެރެއަށް ފެންނަ މީމުން ފެށޭ އެއްޗެއްގަ އަތްލައްޗޭ އިނގޭ. އެކެއް، ދެއެއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް. އާޗާ، ހާދަ މޮޅޭ މި ކުދިން. އާންޓީއަށް ފެނިއްޖެ ބައެއް ކުދިން ގޮސް މޭޒުގަ އަތްލިތަން. އަނެއްބައި ކުދިން ނަމާދު ކުރެވެން އުޅޭ މުސައްލާގަ އަތްލިތަން ވެސް. އަދި އާންޓީއަށް ފެނުނު ބައެއް ކުދިން މަންމަ ގައިގަ ބައްދާލިތަން ވެސް. މަންމައަކީ އެއްޗެއް ނޫނަސް މަންމަ ފެށެނީ ވެސް މީމުން ދޯ؟ ވަރަށް ރަނގަޅު. ކުދިން، ރައުނާ އާންޓީ ދެން މިއުޅެނީ ވަރަށް ރީތި ވާހަކައެއް ކިޔާދޭން. މި ވާހަކައިގެ ނަމަކީ މާހީއަށް ފެނުނު މާކަނާ. ހުރިހާ ކުދިން ވެސް އަޑުއަހާލައްޗޭ. އެކަމަކު ވާހަކަ އަޑުއަހަމުންދާއިރު އެބަޖެހޭ އާންޓީއަށް ކަމެއް ކޮށްދޭން. ތިކުދިން ހަދާދޭންވީ ގޮތަކީ، ވާހަކަ ކިޔަމުން ދާއިރު މީމުން ފެށޭ ބަހެއް އިވޭއިރަށް އަތްމައްޗަށް ނަގާ ފަތްޖަހާލާނީ ފުންމާލަމުން. ކޮބާ ތައްޔާރުތަ؟ މާހީއަށް ފެނުނު މާކަނާ. މާހީ މުސައްލަ ހިފައިގެން މެންދުރު ނަމާދު ކުރަން ދިޔަ. މެންދުރު ނަމާދުކޮށް ނިމިގެން މާމަމެންގެއަށް މެންދުރު ކާން ދިޔަ. މާމަމެންގޭގަ މެންދުރު ކާން ހުރީ މަސްބަތާ ރިހާކުރާ ތެލުލި މުށިމަސް. ކައި ނިމިގެން ކާން މޭބިސްކަދުރުވެސް މޭޒުމަތީގަ ހުރި. މާހީ މެންދުރު ކެއުން ކައި ނިމިގެން މާމަމެންގޭ ގޯތިތެރެއަށް ނިކުތްއިރު، މާމަ ގެންގުޅޭ މުސަޅުތައް ކޮށީގަ ފަތްކާން ތިބި. މާހީ ދެން ދިޔައީ އަތިރިމައްޗަށް. އަތިރިމަތީގަ އިންދާ މާކަނައެއް ފެނުނު. އެ މާކަނާގެ ތުނބުން މުށި މަހެއް މޫދުން ނަގާ ކާލި. ދެން އެ މާކަނާ އުދުހިލާފަ މޫދުން މާނިޔަ މަހެއް ނެގިތަން ފެނުނު. އަދި އެ މަސް ނަގައިގެން އަތިރިމައްޗަށް އައިސް ކާން އިން. އަސުރު ނަމާދު ގަޑި ކައިރިވާން ފެށުމުން މާހީ ގެޔަށްދާން ހިނގައިގަތް. ދިޔަ މަގުމަތީގަ ބިންމައްޗަށް ވެއްޓިފަ އޮތް މަލެއް ފެނުނު. އެ މާ ނަގައިގެން ގޮސް މާހީގެ މަންމަޔަށް ދިން. މަންމަ ޝުކުރިއްޔާއޭ ބުނެ މާހީ ގައިގަ ބައްދާލި. އައްޗާ، ހާދަ މޮޅޭ ހުރިހާ ކުދިންވެސް. އާންޓީ ވާހަކައިގަ ކީ މީމުން ފެށޭ ހުރިހާ ބަހަކަށް އާންޓީ ބުނި ގޮތަށް ހުރިހާ ކުދިންވެސް ހަދާލި. މިހާރު މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިންމާލަން ގަޑި ޖެހިފަ. މިއަދުގެ ފިލާވަޅު ނިންމާލުމުގެ ކުރިން އާންޓީ މިކުރާ ސުވާލުތަކަށް ހުރިހާ ކުދިން ވެސް ޖަވާބު ދެއްޗޭ އިނގޭ. މީމުން ފެށޭ އެއްޗެއްގެ ނަން ބުނެދީބަލަ. އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ އާ، ވަރަށް މޮޅު. ދެން އާންޓީ މި ދައްކާ ގޮތަށް މީމު އަޅާ ގޮތް ދައްކާލަބަ. މަތިން މިހެން ސީދާކޮށް ރޮނގެއް ދަމާލާފަ މިހެން ދެން ދާނީ ތިރިއަށް. ހުސް ހާއެއްހެން ލިޔެލާނެ. ކޮން ކުދިންނަކަށް ލިޔެވުނު؟ ހާދަ މޮޅޭ މި ކުދިން. ދެން އާންޓީ ބުނެދީބަ، އުކާލެވޭ ހުރިހާ އެއްޗެއް ރީސައިކަލް ކުރެވޭނެތަ؟ އާ، ނުކުރެވޭނެ ދޯ؟ މިއަދު އާންޓީ ކުރި ހުރިހާ ސުވާލަކަށް ޖަވާބު ދިނީމަ އާންޓީ ވަރަށް އުފާވެއްޖެ. މިއަދުގެ ފިލާވަޅަކީ ވެސް ތިޔަ ކުދިން ވަރަށް ގަޔާވި ޝައުގުވެރިވި ފިލާވަޅެއް ކަމަށް އާންޓީ އުއްމީދު ކުރަން. ވައްސަލާމް ޢަލައިކުމް.